a bit of snow. So that's what you're gonna deal with if you hit the roads today.
가져진 길로만 이렇게 가야 돼요. 옆으로 빠지면 바로 꽃입니다. 꽃을. 그래서 가져진 길로 잘 가게 중심을 잘 잡아야 되는데 오늘 그냥 이거 짧게 가요. 이거 어떻게 될지 몰라요. 되게 스무스하게 다시 오는 걸로. 쏘지 못해요. 잘못 빠지면 그냥 바로 꽂히거든요. 쏘기는 힘들어. 조심조심. 내리막길도 조심조심. 바로 꽂히지 않게 조심조심. 가져진 길로 조심조심. 그래도 이렇게 옛날에 나와서 라이딩 할 수 있는 게 그냥 감사한 거죠. 어디로 가야 돼? 헷갈려요. 이리로 가는지 이리로 가는지. 자꾸 꺼져. 고프로가 자꾸 꺼져요. 예를 들어서 추워지면 언제 꺼질지 몰라. 이리로 가는 건가? 이리로 가보자. 스톱. 안돼. 아이. 이러니까 쉽지 않아. 쉽지 않아. 오늘 되게 쉽지 않을 것 같아. 이게 뭐야? 지금도 충전을 안 해놓고 나왔다고요. 안 나갈 줄 알고. 고프로도 충전을 안 해놨어. 또 빠진다. 이거씨. 계속 빠지네. 이야, 빠져. 이게 뭐야? 안돼. 짜짜짜짜. 중심을 잘 잡아야 돼. 또 빠져. 이쪽으로 빠지면 안 돼. 빠지지 않는 애들. 안 돼. 자꾸 빠질 것 같아. 여기 이제 계속 어디로 가야 돼? 일로 가. 일로 가. 이거 내가 갈 것 같아. 일로 가야 돼. 이게 뭐야? 여기도 잘못 빠지면은 박힐 것 같아요. 이거 봐. 잘못 빠지면 박혀요. 이게 뭐야? 네네. 으이짜! 오늘 무릎보드 하고 왔어야 되나봐. 프레임에 중심 잡느라고 무릎을 계속 부딪히고 있어요. 우와, 이거 빠진다. 조심. 이게 뭐야? 멀리 보랴 가까이 보랴 진짜 정신없습니다.
배터리 안 갖고 가네. 참. 항이 한. 안 돼. 빠지면 안 돼. 아, 무릎도 지금. 빠지면 안 돼. 안 돼. 진짜 이런 지나갔던가? 검은 공기 같기도 하고 뒷면 보러 가느라고 어디 가는지 몰라요. 여기 메인 도로가 아유 그냥 오늘 짧게 들어가야 되겠다. 맞나?